އަންހެނަކަށް ވީތީ އަންނަ ޗެލެންޖަސް ވެސް ހުރޭ އިނގޭތޯ. މި ބުނީ ކުރީގަ މި ސަފީރަކަށް އުޅުން އިރުވެސް. މި އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަކި އަންހެނުންނަށް ވެސް ނުކުރެވޭނެ ކަމެއް ހަމަ ހުރިހާ މަގާމެއް އިރާދަ ކުރެވޭ އަންހެނަކު އެ ގާބިލްކަން ހުރިއްޔާ ހަމަ ކުރެވޭނެ އިނގޭތޯ. އަޅުގަނޑު އަނެއް މަދަރުސީ ތައުލީމު ބަލާލާއިރު އަޅުގަނޑު ގްރޭޑް 1 ޓު 10 އަށް މި އުޅުނީ އަމީނިއްޔާ ސްކޫލްގަ. ދެން އަޅުގަނޑުގެ ކިޔެވުމުގެ އެރާގަ އަޅުގަނޑު އަބަދުވެސް އެންމެ ފޭވަރިޓް ސަބްޖެކްޓަކަށް ވެފަ މި އޮންނަނީ އަނެއް ހަމަ ހިސާބު އިނގޭތޯ، މެތަމެޓިކްސް. އެ ކުޑައިރުވެސް އަޅުގަނޑު ބައްޕަވެސް އަބަދުވެސް މި ކުދި ކުދި އަރަތާ މި ހަމަ ހިސާބުގެ ވަރަށް ބައިވަރު ނަންބަރުތައް ދޭނެ. ދެން އަޅުގަނޑު ވަރަށް ހަދާ ހިތްވާނެ ގޭގަވެސް ވަރަށް އެ މަސައްކަތް ކުރަން. ހަމަ ހިސާބަކީ ދެން އަޅުގަނޑު ހަމަ ކުޑައިރުއްސުރެން ވެސް ވަރަށް މި ލޯބިވާ ސަބްޖެކްޓެއް. ދެން އޭރުގަ އެކަމު އަޅުގަނޑު ސްކޫލުގަ އުޅުން އިރުގަ އަބަދުވެސް މި މެޑިސިން ހަދަން ވިސްނައިގެން ހުރީ. ހިތަށް އެރި. އެކަމަކު ގްރޭޑް 10 ނިމޭ ކޮޅަށް ދިޔައިރުގަ އަޅުގަނޑު ހިތަށް އަރާ މި މެޑިސިންއަކީ މި އަޅުގަނޑެއް ނޫނޭ. ހޮސްޕިޓަލަށް އެހެން ގޮސް އުޅޭއިރު އަޅުގަނޑު ހިތަށް އަރާ މި އެހެން ހިތަށް އަރާފަ އަޅުގަނޑު އެސްއީސީއަށް ދެން ވަނީ. ސައިންސް އެޑިއުކޭޝަން ސެންޓަރ އޭރުގަ. ވަންއިރުގަ އަޅުގަނޑު ހަމަ އެ ފޯމު ފުރިއިރުގަ އަޅުގަނޑުގެ ފަސްޓް ޕްރަޔޮރިޓީ ބަދަލުކޮށްލީ ހަމަ ހިސާބު ޓީޗަރަކަށް ވާން. ދެން މެޑިސިން އެ ސެކަންޑް ޕްރަޔޮރިޓީއަކަށް ޖަހާފަ އިންނާނެ. ދެން އޭ ލެވެލް ހެދިއިރުގަސް އަނެއް ބޮޑަށް ހިސާބާ ކެމިސްޓްރީއާ މި މާއްދާތައް ބަޔޮލޮޖީއާ އަޅުގަނޑު ހެދީ. ދެން އެއަށްފަހު މި ސްކޮލަޝިޕެއް ލިބުނީ އަޅުގަނޑު އަނެއް އޮސްޓްރޭލިއާއަށް ދާން. އެ މެތަމެޓިކްސްއާ ހަމަ އެޑިއުކޭޝަނާ ދެބައި ޑަބަލް ޑިގްރީ ގޮތަށް މި ހަދަން. އަޅުގަނޑު އަބަދުވެސް ވަރަށް ދާހިތްވާ ތަނެއް އޮސްޓްރޭލިއާ. ފުރަތަމަ ޔޫކޭއަށް ވެސް ލިބުނު ފުރުސަތެއް، އެކަމަކު ދެން ކޮންމެސް ގޮތަކުން އެ ކަންތައް ހަމައެއް ނުޖެހުނު. އޭރު އަޅުގަނޑުމެން ސްކޫލްގަ އުޅެނިކޮށް އިއުލާނު ކުރީ މި ޓީޗަރުން އުފައްދަވަން އޭރު ސަރުކާރުން ވޯލްޑް ބޭންކްގެ އެހީގަ. އޭރުގަ އަޅުގަނޑުމެން އެންމެނަށް އެ ފުރުސަތު ލިބުނީ އަޅުގަނޑުމެންގެ ބެޗުގެ ހުރިހާ އެންމެނަށް. މި ދެން އެއަށްފަހު އޮސްޓްރޭލިއާ ގޮސް އަޅުގަނޑު 4 އަހަރުގެ ކޯސް ނިންމާފަ އައިސް އަޅުގަނޑަށް އަނެއް ވަޒީފާ ލިބުނީ ސައިންސް އެޑިއުކޭޝަން ސެންޓަރ އޭރުގެ އަނެއް ހިސާބު ޓީޗަރެއްގެ އޭ ލެވެލްއަށް ކިޔަވާދޭން. އެތާގަ އުޅެނިކޮށް އަޅުގަނޑަށް މި ނިއުޒީލަންޑް އޭޑްގެ ސްކޮލަޝިޕެއް އަޅުގަނޑު އެޕްލައި ކޮށްގެން އެކޮޅުން ލިބުނީ މާސްޓަރސް ހަދަން. އެހެންވީމަ އެތާގަ އޭރުގަ އުޅެފަ މި މާސްޓަރސް ހަދަން ދިޔައީ ނިއުޒީލަންޑްގެ ޔުނިވަރސިޓީ އޮފް ވައިކަޓޯއަށް. ގޮއްސަ 2 އަހަރު މާސްޓަރސް ހަދާފަ އައިތަނުން އަނެއްކާ މި އަޅުގަނޑަށް މި ސައިންސް އެޑިއުކޭޝަން ސެންޓަރއިން އަނެއްކާ އަޅުގަނޑު ދިނގެ އޭރުގަ ލާފަ މި އެސިސްޓެންޓް ޕްރިންސިޕަލްއެއްގެ މަގާމް ލިބުނީ. އެހެންނަމަވެސް އަޅުގަނޑު އޭރުގެ ހަމަ ގްރޭޑް 12ގެ ކުދިންނަށް މި ހިސާބު ކިޔަވާދެމުން ދިޔައީ. ދެން އެއަށްފަހު އަނެއްކާސް އަޅުގަނޑަށް ޕީއެޗްޑީ ހެދުމުގެ ފުރުސަތު ލިބުނީ ނިއުޒީލަންޑް އޭޑްގެ ސްކޮލަޝިޕް. ދެން އަޅުގަނޑު އަނެއް ޔުނިވަރސިޓީ އޮފް އޯކްލަންޑް ނިއުޒީލަންޑަށް ދިޔައީ. ގޮއްސަ 3 އަހަރުން އަޅުގަނޑު އަނެއް ޕީއެޗްޑީ ހަދާ ނިމެން އުޅެނިކޮށް އަޅުގަނޑަށް މި ޔުނިވަރސިޓީ އޮފް އަލަސްކާ، ޔޫއެސްގެ ފެއާބޭންކްސުން މި ފުރުސަތެއް އެބޭފުޅުން ވިދާޅުވި ޕޯސްޓް ޑޮކްޓޯރަލް ރިސާޗް ފެލޯޝިޕަކަށް މި އެކޮޅަށް ދާން. ދެން އެހެންވީމަ އޭރު ޕީއެޗްޑީ ހަމަ ނިންމާފަ އަޅުގަނޑު ހަމަ މާލެ އައިއްސަ ހަމަ 2 ދުވަސް ކޮށްފަ ފުރައިގެން އަނެއްކާ ދިޔައީ އަނެއް މި ޕޯސްޓް ޑޮކްޓޯރަލް ފެލޯޝިޕް ހަދަން. ޕޯސްޓް ޑޮކްޓޯރަލް ފެލޯޝިޕަކީ ދެން އަނެއް ވަރަށް ބޮޑު އަނެއް އެކްސްޕީރިއެންސަކަށް ވީ ތަފާތު. އެބޭފުޅުން އަނެއް އަޅުގަނޑުގެސް އަނެއް ޕީއެޗްޑީގެސް ބޮޑަށް ފާހަގަކުރީ ހިސާބު ކިޔަވާ ދޭއިރުގަ ދެއްތޯ މި އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކުން ފަށައިގެން ކުރިއަށް ދާން. ދެން ޔުނިވަރސިޓީ އޮފް އަލަސްކާގެ އެމީހުން ބޮޑަށް މި ޔޫޕިކް އެސްކިމޯގެ އެ ކަލްޗަރގެ ތެރެއިން އެމީހުން ހިސާބު ކިޔަވާދެނީ. މިސާލަކަށް އެމީހުން ކަޔަކެއް ހަދަންޏާމު އެ ކަޔަކް ހަދަމުން ދާއިރުގަ އޭގެ ތެރެއިން ދަސްވާ ހިސާބު މިސާލަކަށް ޖޯމެޓްރީއާ މިކަހަލަ އެއްޗެހިތައް މި ދަސްކޮށްދެނީ. ދެން އެހެންވީމަ އޭރުގަ ޔުނިވަރސިޓީ އޮފް އަލަސްކާގަ އުޅުންއިރުގަ މި އަޅުގަނޑުމެން ޖެހޭ ފަސްޓް އޯތަރަކަށް ވެގެން ޓެކްސްޓް ފޮތެއް ހަދަން. ދެން އޭގެ އިތުރަށް އެހެންވީމަ އެ ފޮތުގެ ހުރިހާ މަސައްކަތެއް ދެން އަޅުގަނޑު ކުރާނެ ދެއްތޯ. ދެން އަދި އޭގެ އިތުރަށް އެހެން ފޮތެއްގެ މަސައްކަތް ވެސް ކޮށްފަ މިހާރު އެ ފޮތްތައް ޕަބްލިޝް ކޮށްގެން އެކޮޅުގަ މި ހަމަ ޓެކްސްޓް ފޮތް ގޮތުގަ ބޭނުން ކުރާނެ އަލަސްކާގަ. މި ދެން އެކޮޅުން އައިތަނުން ދެން އަޅުގަނޑު ދެން އަބަދުވެސް ބޭނުންވި ރާއްޖެއަށް ހިދުމަތް ކުރަން ދެއްތޯ. އެ ބޭރުން ވެސް ހަމަ މަސައްކަތް ކުރާނެ ފުރުސަތުތަކެއް ވެސް ލިބުނު. އެކަމަކުވެސް މަޑުނުކޮށް އައީ ހަމަ އަޅުގަނޑަށް ވިސްނުނު ގޮތުގަ މި ހަމަ ރާއްޖެއަށް އަޅުގަނޑުމެން ހިދުމަތް ކޮށްދީގެން ދެއްތޯ ރާއްޖޭގެ ކަންތައްތައް ކުރިއަށް ދާނެ. ދެން އައިތަނުން އޭރުގަ އަނެއް އެޑިއުކޭޝަން މިނިސްޓަރ މި އަޅުގަނޑަށް ހަވާލު ކުރެއްވި ސްކޫލް ސުޕަވިޝަން އެންޑް ކޮލިޓީ އިމްޕްރޫވްމަންޓް ސެކްޝަންގެ ހެޑުކަން އަޅުގަނޑަށް ދެއްވި. އެހެންވީމަ އަދި އޭގެ އިތުރަށް މި ޔުނެސްކޯގެ އެޑިއުކޭޝަން ފޯ އޯލް ޕްރޮގްރާމްގެ ނެޝަނަލް ކޯޑިނޭޓަރަކަށް ހެއްދެވި. އެހެންވީމަ އެކަލަ ރީޖަންގެސް ދެއްތޯ މި އެޑިއުކޭޝަން މީގެ ދާއިރާގަ އުޅުއްވާ އެހެން ބޭފުޅުންނާ ދިމާވި. އަދި ރާއްޖޭގެ ވެސް އަނެއް އެކި ސަރަހައްދުތަކަށް ދަތުރުކޮށް، ސްކޫލްތަކުގެ ހާލަތު ބަލަން ވެސް ފުރުސަތުތަކެއް ލިބިގެން ދިޔަ އޭރުގަ. ދެން އެތާ އުޅެނިކޮށް 2009ގަ މި އޭރުގެ ސަރުކާރު، އޭރުގެ ރައީސް އަނެއް ނަޝީދު ބޭނުންފުޅުވީ އެކަޑަމިކް އަންހެނެއް ޕާކިސްތާނުގެ ސަފީރަކަށް ފޮނުވަން. ދެން އަޅުގަނޑު ދެންނެވިހެން އޭރު ޕޯސްޓު އެއްޗިހި ހަދާފަ ހުރީމަހެން އަޅުގަނޑަށް ހީވަނީ އޭރުގެ އަނެއް ފޮރިން މިނިސްޓަރ އެހެން ބޭފުޅުންގެ ނަންތަކެއް ހުށައެޅުއްވި. ދެން އަޅުގަނޑުގެ ނަން ވެސް އެއާއެއްކޮށް ހުށައެޅުއްވީމަ، ދެން އެގޮތުން އަޅުގަނޑަށް ޕާކިސްތާނަށް މި ސަފީރުކަމަށް ދާން ފުރުސަތު ލިބުނީ. ދެން ފުރަތަމަ އަޅުގަނޑު ބޭނުމެއް ނުވި ދެން ދާއިރާ ދޫކޮށްފަ ދާކަށް އާ ދާއިރާއަކަށް. އެކަމަކު އަނެއް ދެން މި އެންމެނާ ވާހަކަ ދައްކާލަން ފެމިލީ މެމްބަރސް ވެސް އަޅުގަނޑު ދެން ތަފާތު ދާއިރާއެއް ދެއްތޯ، ތަފާތު ޗެލެންޖެއް ވެސް މެ. ދެން އަޅުގަނޑު އެއްބަސްވީ. ދެން އެ ޕްރޮސެސްތައް ދިޔަ. ދެން އާ ދާއިރާއެއް ވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެއާ ބެހޭގޮތުން ދަސްކުރިން ކިޔާ. ދެން އެކޮޅަށް ސަފީރަކަށް ގޮސް ވެސް ފުރަތަމަ އަޅުގަނޑު ހަމަ އެހެން ހުރިހާ 84 ގައުމުގެ ސަފީރުން ތިބޭތާ ހަމަ ހުރިހާ ބޭފުޅުންނާ ވަކިވަކިން ހަމަ ބައްދަލުކޮށް މި އެއާ ބެހޭގޮތުން ހަމަ ވަރަށް ގިނަ އެއްޗިތަކެއް ދަސްވާނެތާ ދެއްތޯ. އެހެން ވަރަށް ރަނގަޅު އަނެއް އެކްސްޕީރިއެންސަކަށް ވި، ލާނިން އެކްސްޕީރިއެންސަކަށް. އެ ޕާކިސްތާނުގަ ހުރި 4 އަހަރު ވެސް އެ މީހުންނާ ގުޅުން ގާއިމްކޮށް އަދި އެހެން ގައުމުތަކުގެ ބޭފުޅުންނާ ވެސް ވަރަށް ގުޅުން ގާއިމް ކުރަން ލިބުނު ފުރުސަތެއް. ދެން އޭގެ ފަހުން އަނެއްކާ އަޅުގަނޑަށް ހަމަ ފުރުސަތު ލިބުނީ ޔޫއޭއީގެ އެމްބެސެޑަރަކަށް ދާން. ދެން ޕާކިސްތާނުގަ ހުރިއިރުގަސް އިތުރު ފަސް ތަން އޮތް ނޮން ރެޒިޑެންޓް ގޮތަށް ހަވާލުކޮށްފަ އިނގޭތޯ އަނެއް އިތުރު ފަސް ގައުމު. ދެން ޔޫއޭއީގަ އަނެއް 6 މަސް ވީ. އެކަމު 6 މަސް ތެރޭގަ ވެސް ހަމަ ވަރަށް ގިނަ ގައުމު އަނެއް ޔޫއޭއީއާ ވެސް ވަރަށް ގާތް ގުޅުމެއް ގާއިމް ކުރެވުނު އޭރުގަ. ދެން އެވަގުތު އޭރުގަ ސަރުކާރުން ނިންމެވީ އެވަގުތަށް ޔޫއޭއީ އެމްބަސީ ބަންދު ކުރުމަށް، ބައެއް އެމްބަސީތައް ބަންދު ކުރުމަށް. ދެން އޭރުގަ އަޅުގަނޑު މާލެ އައިސް ދެން ފޮރިން މިނިސްޓްރީގަ އޭރު އަނެއް ފޮރިން ސަރވިސް އިންސްޓިޓިއުޓެއް އުފައްދަވަން ވެގެން އޭރު އަނެއް އޭރުގެ ރައީސް ޔާމީން އިއުލާން ކުރައްވާފަ އޮތީ. ދެން އެ އިންސްޓިޓިއުޓް ސެޓަޕް ކުރުމުގަ އަޅުގަނޑު ބޮޑަށް އޭރު ފޮރިން މިނިސްޓްރީގަ އުޅުނީ. ދެން އެއަށްފަހު ދެން އަޅުގަނޑު އަނެއްކާވެސް އެއްކަ ޕެޝަންއަކީ އެޑިއުކޭޝަން ދާއިރާ ދެއްތޯ. އެއަށްފަހު އަޅުގަނޑު ދެން އެ ދުވަސްކޮޅަކަށް ސަރުކާރުން ވެސް ވަކިވި. ވަކިވެގެން އަޅުގަނޑު އުޅުނިން އަނެއް ޕްރައިވެޓް ތަނެއްގަ ވެސް، ޕްރައިވެޓް އަނެއް އިންސްޓިޓިއުޝަނެއްގަ އުޅެފަ. ދެން 2019ގަ މިކޮޅުން ޑީވީސީން އިއުލާން ކުރީމަ އަޅުގަނޑު އަނެއް ޑީވީސީއަކަށް މި އެޕްލައި ކޮށްގެން ޑީވީސީގެ ޖޮބް މިދިޔަ 4 އަހަރު މި އަދާކުރީ. އަޅުގަނޑުގެ ދެން ޗައިލްޑްހުޑް ވަރަށް އުފާވެރި އިނގޭތޯ. އަޅުގަނޑު މަންމަޔާ ބައްޕަޔާ ދެން އަޅުގަނޑުމެންގެ ދެން އޭރުގަ އެހާ މި ދެންނެވި ކޮންމެހެން ތަނަވަސްވެގެނެއް ނޫން ދެއްތޯ. އެކަމަކު އަޅުގަނޑުމެންނަށް ދެން މި ދެންނެވި ވަރަށް ހެޕީ ޗައިލްޑްހުޑެއް ދެން އެ ދިޔައީ. އެ ވާހަކަ އަޅުގަނޑު ފާހަގަކުރާނަން. ދެން އަބަދުވެސް އެންކަރޭޖް ކުރެވޭތޯ މައިންބަފައިން ކިޔަވަން. އަޅުގަނޑުމެން އަންހެން ކުދިން ވިޔަސް ހަމަ ކިޔަވައިގެން ދެއްތޯ ކުރިއަށް ދެވޭނީ. ހަމަ އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަބަދުވެސް އަޅުގަނޑު މަންމަޔާ ބައްޕަޔާ ހަމަ އަނެއް އެންކަރޭޖް ކުރޭ. ދެން ކިޔެވުމުގެ ތެރޭގަ ދެން އެހާ ބޮޑު ޗެލެންޖަކާ ދިމާއެއް ނުވޭ. އެކަމަކު ދެން އަންނާނެ ދެއްތޯ މި ކިޔަވާއިރުގަ ބައެއް ފަހަރަށް މި އާ ކަލްޗަރަކަށް މި ދަނީ ކިޔަވަން ވެސް ދެއްތޯ. ފުރަތަމަ ގޮސް އެ ކަންތައްތައް ދަސްކުރަން ފުރަތަމަ ކޮޅުގަ އުނދަގޫތަކެއް ދިމާވެ ފެމިލީއާ ދުރުގަ ހުންނަ ވީމަ. ދެން ޕީއެޗްޑީ ހަދަމުން ދާއިރު ދެން ހުރިހާ އެންމެންނަސް ދިމާވާ ކަމެއް ކަން އެ އާ އިލްމެއް ދެއްތޯ މި އުފައްދަން އަޅުގަނޑުމެން ޖެހެނީ. އެހެން އެ ކަންތަކާ އުޅޭއިރުގަ ދެން މި ބައިވަރު މި އެއްޗިހި ކިޔާ ދިރާސާތަކުން ހަދަމުން ދާއިރުގަ ދެން އާދޭ ދެއްތޯ ބައެއް ފަހަރަށް މި އަނެއް ނުތަނަވަސް ކަންތައްތައް. އެހެން ނަމަވެސް ދެން ހަމަ އަޅުގަނޑު ދެން ވަރަށް އަބަދުވެސް އިރާދަ ކުރެއްވިއްޔާ ހަމަ އަޒުމު ވަރަށް ވަރުގަދަވާނެ ގޮތަށް ވަރަށް ހިތްވަރު ކުރަން ކޮންމެ ކަމެއްގެ ހަމަ ކުރިއަށް ގެންދާނަމޭ ހުއްޓައެއް ނުލާނަމޭ ދެއްތޯ އެކަހަލަ. ދެން އަލަސްކާއަށް ގޮއްސަ ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވި އަޅުގަނޑު ނުދަންނަ ސަގާފަތެއް ދެއްތޯ. އެމީހުން ބޭނުންވަނީ އެމީހުންގެ ކަލްޗަރާ މެތަމެޓިކްސްއާ ޕެޑަގޮޖީއާ މި ސްޓޯރީޒާ މި ހުރިހާ އެއްޗެއް އެއްކުރަން. ދެން ފުރަތަމަ އަޅުގަނޑު ޖެހޭނެ އެމީހުންގެ ކަލްޗަރ ވެސް ދަސްކުރަން ތާ ދެއްތޯ ވަރަށް ބޮޑަށް. އެހެން އެ ހުރިހާ ކަމެއް ކުރަން އުޅުނުއިރުގަ އެތަނުގަ އަނެއް ފުދޭވަރަކަށް ހަމަ ޗެލެންޖިން ފުރަތަމަ ކޮޅުގަ. ދެން އޭތި ކްލިކްވީމަ ދެން ވަރަށް ފަސޭހަވެއްޖެ އަޅުގަނޑަށް އެ މަސައްކަތް ކުރިއަށް ގެންދަން. އެހެން އެބައި ރަނގަޅު. ދެން ޕާކިސްތާނުގަ ވެސް އަނެއް މި ސެކިއުރިޓީއާ ދެއްތޯ މި ހުރިހާ ސިޗުއޭޝަންއަކާ އެއްކޮށް ދެން ދިވެހިން ވެސް އަނެއް އެނގިވަޑައިގަންނަވާނެ އޭރު އަޅުގަނޑު ދިޔައިރުވެސް ތިބި ބައެއް މީހުން ބަންދުވެސް ކޮށްފަ. ދެން އެހެންމަ އެ މީހުންގެ ކަންތައްތަކާ ވެސް ދެއްތޯ އުޅެން ޖެހޭނެ. އެހެންމަ އެކަހަލަ ޗެލެންޖަސްތަކެއް އައި. ދެން އަޅުގަނޑު އެތާ ހުރި ދުވަސްވަރު އަނެއް ވަރަށް ވޮލަޓައިލްކޮށް ދިޔައީ މި ހަމަ ތަންތަން ގޮއްވުމާ ދެއްތޯ މި ކަހަލަ ކަންތައްތަކެއް ވެސް ދިޔަ. އެހެންމަ އިސްލާމިކް ޔުނިވަރސިޓީގަ އިސްލާމްއާބާދުގަ ތިބި ކުދިންތައް ވެސް އެއްފަހަރު އެތަން ވެސް ގޮއްވާލައިގެން ދެއްތޯ އެކަހަލަ ޗެލެންޖަސްތަކެއް ވެސް ދިމާވި. އެކަމަކު ދެން ހަމަ އަޅުގަނޑު ދެން ވަރަށް ބޮޑަށް އެތާގަސް ފަންޑް ރޭޒިން ކަންތައްތަކުގަސް އުޅުނީ އިނގޭތޯ. މި ޕާކިސްތާނުގަ އުޅުނު އިރުސް. އެހެންވީމަ ކޮމިއުނިޓީއާސް ވަރަށް ގާތްކޮށް އަޅުގަނޑު އުޅުނީ. އެހެންވީމަ އަނެއް ވަރަށް ރަނގަޅު އަނެއް ހިތްހަމަޖެހުނު އެކްސްޕީރިއެންސެއް މި ހުރިހާ ކަންތައްތަކަކާ އެއްކޮށް ވެސް. އަންހެނަކަށް ވީތީ އަންނަ ޗެލެންޖަސް ވެސް ހުރޭ އިނގޭތޯ. މި ބުނީ ކުރީގަ މި ސަފީރަކަށް އުޅުނު އިރުސް. ދެން ބައެއް މީހުންނަށް ވިސްނެނީ ދެއްތޯ އެކަހަލަ ވޮލަޓައިލް ތަނެއްގަ. މި އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަކި އަންހެނުންނަށް ވެސް ނުކުރެވޭނެ ކަމެއް ހަމަ ހުރިހާ މަގާމެއް އިރާދަ ކުރެވޭ އަންހެނަކު ގާބިލްކަން ހުރިއްޔާ ހަމަ ކުރެވޭނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ދޭން ބޭނުންވާ މެސެޖެއް މި ހުރިހާ އަންހެން ބޭފުޅުންނަށް ހަމަ ހިތްވަރާއެކު މަސައްކަތްކޮށްގެން ހަމަ އެ ބޭފުޅަކު ދެއްތޯ ކުރިއަށް ދާންވީ ހަމަ އަނެއް އެކަމަށް މަސައްކަތް ކުރަންވީ ހަމަ ކުރެވޭނެ ދެއްތޯ. ވަކި އަންހެނަކަށް ވެގެން ވަކި މަސައްކަތެއް ނުކުރެވިއެއް ނުހުންނާނެ. މި ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ އަޅުގަނޑުގެ މި މުޅި ހަޔާތުގެ މި ޖާނީގަ އަޅުގަނޑު ފުރަތަމަ މައިންބަފައިންނަށާ އަޅުގަނޑުގެ ހަމަ އާއިލާއަށް އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ މީހުންނަށް ދެއްތޯ. އަޅުގަނޑުގެ އަބަދުވެސް ހުރިހާ ކަމެއްގެ ވަރަށް ބޮޑު އަނެއް އެހީތެރިކަމެއް ލިބޭ އެމީހުންގެ ފަރާތުން. ދެން މި އަޅުގަނޑު މަސައްކަތް ކުރި ދާއިރާތަކުގަ މި އުޅުއްވި ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން، ވަރަށް ބޮޑަށް އެއްބާރުލުން އެމީހުންގެ ފަރާތުން ވެސް ލިބޭ. ދެން މި ޔުނިވަރސިޓީގަ އަޅުގަނޑު މިދިޔަ 4 އަހަރު ދުވަހު މަސައްކަތް ކުރިއިރުގަސް މި ހުރިހާ މުވައްޒިފުންނާ ދަރިވަރުންގެ ފަރާތުން ވެސް ވަރަށް ހަމަ އެހީތެރިކަން ލިބުން. އެހެންވީމަ އަޅުގަނޑަށް މި މަސައްކަތްތަކުގެ ކާމިޔާބު މި ލިބެނީ އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ މިހާރުވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މިހާރުވެސް ހަމަ ހުރިހާ ސްޓާފުންނާ ދަރިވަރުންގެ އެއްބާރުލުން ލިބިގެން އަޅުގަނޑުމެންގެ ތަސައްވުރު ކުރިއަށް ގެންދެވޭނެ ކަމަށް.